విసుగు చెందని విక్రమార్కుడు చెట్టు వద్దకు తిరిగి వెళ్లి చెట్టుపై నుంచి శవాన్ని దించి భుజాన వేసుకొని ఎప్పటిలాగే మౌనంగా శ్మశానం కేసి నడవసాగాడు. అప్పుడు శవంలోని బేతాళుడు, రాజా, ఈవేళ కానివేళ నీది ఈ విధంగా ఈ శవాన్ని మోస్తుంటే నీ కర్మ పరిపాకం చెందకపోవటమే కారణమని తోస్తోంది. పూర్వం నీలాగే ధనగుప్తుడనేవాడు తరించటానికి ఎన్నో అవకాశాలు లభించి కూడా కర్మ పరిపక్వం కానందున ఎన్నో హీన జన్మలెత్తాడు. శ్రమ తెలియకుండా ఆ ధనగుప్తుడి కథ చెబుతాను విను అంటూ ఈ విధంగా చెప్పసాగాడు. ధనగుప్తుడు కాశీనగరంలో వ్యాపారి, మంచి వ్యాపార దక్షత కలవాడు. అందుచేత ధనం పుష్కలంగా సంపాదించాడు. ధనార్జనకు తగ్గట్టుగా ధనగుప్తుడికి దైవభక్తి, ధర్మపరత్వము కూడా ఉండేవి. ఎప్పుడూ బీదలకు దానాలు చేసేవాడు. యతులకు, సన్యాసులకు ఆతిథ్యమిచ్చేవాడు. అతనికి 3 కొడుకులుండేవారు. ఒకనాడు మానస సరోవరం నుండి దయానందుడనే సిద్ధుడు ధనగుప్తుడి ఇంటికి వచ్చాడు. ధనగుప్తుడు ఆయనకు భక్తితో పాదపూజ చేసి ఆతిథ్యమిచ్చాడు. అతని నిష్కపటమైన భక్తి శ్రద్ధలను చూసి సంతోషించి సిద్ధుడు ధనగుప్తుణ్ణి ఏకాంతంగా దగ్గరకు పిలిచి, నాయనా, నీకు తరించే దారి చూపమంటావా అని అడిగాడు. ధనగుప్తుడు సిద్ధుడికి కృతజ్ఞత చెప్పుకుని, స్వామి, అంతకంటే నాకు కావలసిందేముంది? అయితే నా కొడుకులు ఇంకా చిన్నవాళ్ళు. మరొక 5 ఏళ్లు పోతే వాళ్ళు తమ కాళ్ల మీద తాము నిలబడగలుగుతారు. అప్పుడు నాకు తరించే మార్గం ఉపదేశించుతురుగాని అన్నాడు. సిద్ధుడు, సరే, అలాగే కాని అని చెప్పి తన దారిన తాను వెళ్లిపోయాడు. ఇది జరిగి 6 మాసాలకే ధనగుప్తుడు గుండె జబ్బు వచ్చి మరణించాడు. అతని కొడుకులు చిన్నపిల్లలు కావడం చేత వారికి వ్యాపారం గొడవలు తెలియదు. వారికి తోడ్పడే మిష మీద 10 మంది చేరి వారి డబ్బంతా తినేశారు. వ్యాపారం మూలపడేసరికి ధనగుప్తుడి కొడుకులు 2 గిత్తలను కొని వ్యవసాయం సాగించారు. వారికి అందులో కొంత కలిసి వచ్చింది. ఏదో ఒక విధంగా వారు కాలక్షేపం చేస్తూ వచ్చారు. ధనగుప్తుడు చెప్పిన 5 ఏళ్ల గడువు తీరగానే దయానంద సిద్ధుడు మళ్లీ వచ్చాడు. ధనగుప్తుడు చనిపోయాడని అతని కొడుకుల ద్వారా తెలుసుకొని సిద్ధుడు తిరిగి వెళ్లిపోతూ బయట ఉన్న పశువుల కొట్టంలో ఉన్న ఒక గిత్తను చూసి అది ధనగుప్తుడేనని తెలుసుకున్నాడు. ఆయన ఆ గిత్తను సమీపించి దానిపై కమండలంలోని నీటిని చల్లి, నాయన, ఇప్పుడైనా తరుణోపాయం చెప్పమంటావా అని అడిగాడు. ఆ గిత్త మనుష్య భాషలో, స్వామి, మరొక 5 సంవత్సరాలు ఆగండి. నేను లేని కారణం చేత నా కొడుకులు వ్యాపారంలో దెబ్బతిని వ్యవసాయం మొదలుపెట్టారు. నా సహాయంతో వాళ్లకు వ్యవసాయం కాస్త గిట్టుబాటుగా ఉంటున్నది. మరో 5 ఏళ్లిలాగే సహాయపడ్డానంటే వాళ్ల కాళ్ల మీద వాళ్ళు నిలబడతారు అన్నది. సరే, అలాగే కాని అంటూ సిద్ధుడు వెళ్లిపోయాడు. సిద్ధుడు వెళ్లిన కొద్ది కాలానికే ఆ గిత్త రోగం వచ్చి చచ్చిపోయింది. అది మొదలు ధనగుప్తుడు కొడుకులకు వ్యవసాయంలో నష్టం వచ్చింది. కారణాంతరాలు కూడా ఏర్పడటం వల్ల వాళ్లు ఉన్న కాస్త పొలము, ఇల్లు పోగొట్టుకుని ఊరి చివరన ఒక చిన్న పాక వేసుకొని కూలి చేసుకుంటూ పొట్ట పోసుకుంటున్నారు. మళ్లీ 5 ఏళ్లు గడిచినాక సిద్ధుడు గిత్త రూపంలో ఉన్న ధనగుప్తుణ్ణి వెతుక్కుంటూ వచ్చాడు. ధనగుప్తుడి కొడుకులు ఊరి బయట పాకలో ఉంటున్నట్టు విని ఆయన అక్కడికి వచ్చేసరికి ఒక కుక్క అరుస్తూ ఆయన మీదకు వచ్చింది. సిద్ధుడు దానిపై నీళ్లు చల్లి, ఏమి నాయనా, ఇప్పటికైనా ఉపదేశం పొందుతావా అని అడిగాడు. ఇంకో 5 సంవత్సరాలు ఆగండి స్వామి, నా కొడుకులు కూలి చేసుకుని కాస్త వెనకేసుకుంటున్నారు. యాచకులు, దొంగలు రాకుండా నేను కాపలా కాస్తున్నాను. 5 ఏళ్లు ఇలాగే కాపాడానంటే వాళ్ల కాళ్ల మీద వాళ్ళు నిలబడతారు అన్నది కుక్క మనిషి భాషలో. సరే, అలాగే కాని అంటూ సిద్ధుడు వెళ్లిపోయాడు. కొద్ది రోజులకే ఆ కుక్క కూడా చనిపోయింది. ధనగుప్తుడి కొడుకులు బొత్తిగా నికృష్టపు జీవితం గడుపుతున్నారు.
5 ఏళ్లు తిరగగానే తిరిగి సిద్ధుడు వారున్న చోటికి వచ్చాడు. కుక్క విషయం ఆయన విచారించగా ధనగుప్తుడి కొడుకులు అది 4 ఏళ్ల క్రితటే రోగం వచ్చి చనిపోయిందని చెప్పారు. సిద్ధుడు ధనగుప్తుడి కోసం దివ్య దృష్టితో వెతకగా అతను భూమి లోపల ఒక చోట పాము రూపంలో లంకబిందెలను అంటిపెట్టుకుని ఉన్నట్టు తెలియవచ్చింది. ఆయన ధనగుప్తుడి కొడుకులతో, నాయనలారా, మీకు లంకబిందెలు దొరికే చోటు చూపుతాను, వాటిని తవ్వి తెచ్చుకుంటారా అని అడిగాడు. అంతకంటే కావలసిందేమిటి స్వామి అంటూ ధనగుప్తుడి కొడుకులు 3 గడ్డపారలు తీసుకొని సిద్ధుడి వెంట వెళ్లి ఆయన తవ్వమన్న చోట తవ్వారు. లంకబిందెలు దొరికాయి. కాని వాటిని చుట్టుకొని ఉన్న ఒక పెద్ద పాము తల ఎత్తి చూసింది. వెంటనే 3 దాని మీద 3 దెబ్బలు కొట్టారు. సిద్ధుడు వారిని వారించి ఆ పామును పూర్తిగా చంపకుండా కాపాడి దానిపై కమండలంలోని నీళ్లు చల్లాడు. నాయన, ఇప్పుడైనా తరించే మార్గం చెప్పమంటావా అని ప్రశ్నించాడు. పాము బాధగా తల ఎత్తి మానవ భాషలో, త్వరగా చెప్పండి స్వామి అన్నది. సిద్ధుడు దాని చెవుల ఏదో రహస్యం చెప్పాడు. అంతా వినే పాము తలవాల్చేసి ప్రాణాలను విడిచింది. ధనగుప్తుడి కొడుకులు ఆ లంకబిందెలు పట్టుకుపోయి తిరిగి ఆస్తిపాస్తులు సంపాదించి బాగుపడ్డారు. బేతాళుడి కథ చెప్పి, రాజా, నాకొక సందేహం. పాము జన్మ కన్నా కుక్క జన్మ, దానికన్నా పశు జన్మ, దానికన్నా మానవ జన్మ ఉత్తమమైనవి కదా. ఉత్తమ జన్మలెత్తినప్పుడు కూడా ధనగుప్తుడికి తరించాలని లేని తహతహ పాము జన్మలో ఎందుకు కలిగింది? అతను ఇంకా హీన జన్మలెత్తవలసి వస్తుందని భయపడ్డాడా? లేక లంకబిందెలు పొందాక తన కొడుకులకు తన సంరక్షణతో ఇక అవసరం లేదనుకున్నాడా? ఈ సందేహానికి సమాధానం తెలిసి కూడా చెప్పలేకపోయావు, నీ తల పగిలిపోతుంది అని బేతాళుడు అన్నాడు. దానికి విక్రమార్కుడు, ధనగుప్తుడి మనస్సు మారడానికి హీన జన్మలెత్తుతున్నానన్న భయం కారణం కాదు. ఇక ముందు తన కొడుకులకు తన సంరక్షణ అవసరం ఉండదని అన్న కారణము కాదు. కొడుకులపై గల మమకారమే అతని తరించనివ్వకుండా చేసింది. ఆ మమకారం చేతనే అతను కుక్క జన్మ ఎత్తి కూడా తాను హీన జన్మ ఎత్తినందుకు విచారించలేదు. ఇక సంరక్షణ మాటకు వస్తే అతను ఎంతగా సంరక్షించినా అతని కొడుకుల స్థితి అంతకంతకు దిగజారిపోతుందే గాని అణు మాత్రమైనా మెరుగు కాలేదు. అందుచేత ధనగుప్తుడిలో అసలైన పరివర్తనకు కారణం కొడుకులపై మమకారం పోవటం. దానికి కారణం వారు అతన్ని కొట్టిన చావు దెబ్బలు అన్నాడు రాజు. రాజుకి ఈ విధంగా మౌనభంగం కలగగానే బేతాళుడు శవంతో సహా మాయమై మళ్లీ చెట్టెక్కాడు.